이제 황찬영 신부, 님, 강의 뜯어보기를 시작하겠습니다. 자, 이 강의는, 잘 알려진 황창현 신부의, 이 강의들을, 좀 꼼꼼히 따져보고, 좀 더 깊이 들어가서, 그 의미하는 바를 한번 살펴봐야 되겠다, 이런 생각에서 영상을 만들게 되었습니다. 죽었다 돌아온 사람들, 죽음에 대해서 이야기를 많이 하면서, 소위 말하는 임사체험이라고 하는데, 영어에서는 NDE라고 합니다. NDE. NDE는 Near Death Experience의 줄말인데요. 죽음에 가까웠던 경험, 체험 이런 뜻입니다. 그러니까 이제 죽었는 건 아니죠. 죽음에 가까이 갔다, 그렇게 되는 것이고. 자, 한번 제가 필기를 해보겠습니다. N, D, E, Near Death Experience 이렇게 되겠습니다. 그 이제 우리 한국말로 하면 이제 임사체험 이렇게 해석을 하고 있는 것으로 보입니다. 지어버려야 되겠지. 자, 그런데 이제 황 신부가 그 영상은 이제 제가 올리려니까 저작권 문제도 있고 하니까 링크를 항상 달아 놓겠습니다. 링크를 달아 가지고 여러분이 보실 수 있도록 그렇게 하겠습니다. 팸 레이 그대로 이제 말 그대로 여기 다운표죠. 말 그대로 팸 레이놀스라는 사람이 이제 죽었다 온 이야기를 하면서 뇌동맥류 수술을 한다. 동맥류라는 말한 것은 혈관에 암이 혹이 생기는 거예요. 그래서 뇌동맥류는 뇌의 혈관에 혹이 생겨가지고 이거를 안 떼면은 죽는다. 그것이 뇌동맥류. 영어에서는 애뉴리즘이라고 되어 있습니다. 셀러브를. 자, 이렇게 되어 있습니다. 하여튼 애뉴림 이것이 동맥류라고 되어 있네요. 그러니까 혈관이 이래 있으면 여기 이제 부풀어 올라서 혹이 생기다. 이걸 떼내지 않으면 이제 뇌출혈이나 이렇게 해서 죽는다 이런 얘기죠. 그래서 팸 레이놀즈라는 이제 황신부 이야기를 그대로 옮기자면은 미국의 가수 작곡가인 여성이 이 뇌동맥류 수술을 했다. 그런데 전신 마취를 하고 이건 이제 뇌의 피를 다 빼내고 수술을 해야 된다네요. 뇌 수술할 때는. 그래서 완전히 이제 죽은 상태 같았는데 그 병원에 의사들이 사용한 장비라든지 이런 거를 생생하게 이야기를 했다. 그리고 살아났다. 이제 임사체험이라 해서 이 죽음에서 살아들어온 사람들의 공통적인 이야기가 빛을 봤다, 가족이나 친척을 봤다, 돌아가신, 또 어둠을 봤다, 이런 이야기를 하잖아요. 그런데 제가 지금 여기서 이 죽음 이야기를 하려고 하는 건 아니고, 제 강의의 초점은 황신부 강의를 좀 체크를 해보려는 거예요. 97년에, 이거는 이제 여러분들이 네이버나 구글에, 팸 레이놀즈라고 찍거나 하면은, 이 팸 레이놀즈의 임사체험계에서는 가장 유명한 거라고 하네요. 대표적인 가장 유명한 임사체험이 팸 레이놀즈라고 합니다.
이제 황신부 강의 그대로 옮기겠습니다. 97년도 수술을 했다. 애리조나 대학에서 그리고 완전히 죽여놓고 하는 수술이기 때문에 영혼이 빠져나가는가 영혼 그 이탈을 의사들이 관찰하고 있었다. 일부러 이렇게 참관을 했다. 이런 얘기입니다. 근데 제가 문제 삼는 거는 그 임사체험에 대해서는 관심이 많은 것 같아요. 왜냐면 무신론자들도 뭐 관심이 많고 또 기독교 신앙을 믿는 사람들, 가지고 있는 사람들도 관심이 많은 것 같은데 굉장히 깊이 있는 의학적으로 막 따지고 이것이 믿을 만하다, 거짓이다, 집단 조작이다, 뭐다, 마취 상태, 전신 마취 상태에서도 사람이 이거, 각성 의식이 있을 수 있다, 내가 서기 전에, 그 의식이 있을 수 있었다. 여러 가지 말든 설명이 깊이가 너무 깊어서 저는 그걸 다 이해는 못 하겠는데, 어쨌든 굉장히 구체적으로, 의학적으로, 정신학적으로, 심리적으로, 과학적으로 막 따지고 하는 그런 글이 굉장히 많아요. 그건 이해가 되시죠? 그런데 이제 이거를, 황찬영 신부가 가져와서 이렇게 강의에 사용하고 많은 사람들이 이걸 통해서 지식을 얻고 웃고 감동을 받고 하잖아요. 근데 이 임사체험에 관심을 가진 그런 토론하고 하는 사람들이 만약에 황찬영 신부의 이 강의를 들으면 어떤 생각을 할까? 강의를 듣지 않습니다. 절대로 듣지 않을 거예요. 왜 듣지 않느냐? 첫째, 이 임사체험이라는 NDE에서 가장 유명한 내 말이 황신부 따라가네. 가장 유명한 모가지에 막 굉장히 강조를 하죠. 임사체험이라고 하는데 이게 97년이 아니고요. 91년도에 있었던 일입니다. 여기서 이미 신뢰도가 확 떨어지죠. 신뢰도라 해야 되나? 이 도대체 공부를 안 하고 그냥 밥상에 숟가락만 자꾸 올리고 있는 거예요. 그리고 애리조나 대학에서 수술한 것이 아니고요. 애리조나 피닉스에 있는 BNI라는 기관 연구소, 의학 연구소, 하여튼 병원이라고 할 수도 있고 여기서 수술한 거예요. 자, BI는 Barrow Neurological Institute다 이렇게 되어 있네요. 물론 이제 이 병원, 이 의학연구소 겸 병원이 애리조나 의과대학원하고 어떤 의학대학하고 연계를 하고 공동으로 학위도 주고 하지만은 이 신경의학적으로만 따지면 이 연구소 병원이 훨씬 더 위에 있는 것입니다. 그리고 크레이톤 대학의 의과대학, 이거는 이제 네바다주에 있는 의과대학이라고 된 크레이톤 대학. 그래서 이걸 애리조나 대학에서 수술했다. 그것은 말이 안 맞다. 세계적으로 유명한 건이 있는 BNI에서 수술을 했는 거다 하는 거. 그리고 영혼 이탈이 이제 뇌의 피를 다 뽑고 이렇게 해서 수술을 하기 때문에 그건 뇌동맥류 수술 자체가 체온을 확 낮추고 한 20도 정도까지 낮춘대요. 그러니까 심장 자체의 박동이 정지시키고 뇌의 피를 다 뽑아내고 독약으로를 톱으로 잘라가지고 이제 수술하는데 이게 이제 뇌가 정지가 되면은요 한 몇 분 길어도 짧게는 5분, 2, 30분 안에는 이제 완전히 파손돼 버린다고 하네. 그래 그 전에 끝내야 된다는 거지. 그러니까 그 시차 때문에
그 사람이 이 심장이 멈추고 뇌가 멈춘 상태에서도 뭔가를 봤다는 것을 이야기하고 하는데 실제 두개골을 톱으로 자르고 내가 완전히 멈추기 전에 어떤 어웨어 의식이 있었는 거 아니냐, 뭐를 그 주변에 어떻게 돌아가는 청력, 그 귀는 굉장히 살아있다잖아요. 귀로 듣고 눈은 비록 감고 있지만은 마취가 된 상태에서도 마취가 된 상태에서 마취 자각이라나 마취 인식이라나 하여튼 마취가 된 상태에서도 그를 또 보는 경우가 있대요. 하여튼 그런 거 아니냐 이렇게 해서 토론을 하고 있습니다. 그런데 이제 완전히 죽음 상태에서 수술을 하기 때문에 의사들이 영혼이 이탈하는가를 참관했다, 관찰을 했다. 그 프로그램 자체가 있다고 소리를 하면 안 되죠. 이거는 미쳤는 거죠. 이 병원은 뭐 영혼 이탈 뭐 하는 어떤 수도회나 이런 종교하고 종교 단체가 아닙니다. 그냥 이 신경, 뇌 이런 수술의 최고 권위를 가지고 있는 미국의 병원 겸 의학연구소이고요. 여기서 무슨 영혼 이탈 이야기가 나옵니까? 말같지도 않은 소리를 하고 있어요. 수술을 하고 나서 나 이제 성공하고 깨어나는데 이 팸이라는 여자가 자기가 뭐를 봤다, 수술하는데 여자 의사가 뭐 내 안에 그 혈관이 동맥 정맥이 너무 가늘다고 하더라, 이런 주장을 하니까 즉 NIE 임사체험을 주장을 했단 말입니다. 내가 이런 경험을 했다. 이렇게 해서 이게 가능하냐 안 하냐, 이제 이 의사 이거는 아주 권위 있는 의료기관이니까요. 여기서 막 의학적으로 이게 가능하냐 안 하냐 이 퍼져나가고 해서 임사체험계에서 전 세계에서 가장 유명한 사건이 된 거란 그죠. 1991년도에. 그런데 수술을 하는 과정에서 영혼 이탈을 관찰하기 위해서 참관하기 위해서 의사들이 봤다. 즉 수술 프로시저에 그것이 있었다. 저는 말도 안 되는 이거를 말이라고 믿고 있으면은요, 제가 한 가지는 이야기할게요. 이것이 웃음이 나오고 재미가 있고 이것이 감동이 오고 이것 때문에 죽음을 배우고 참 다음 세상이 있구나, 하나님의 나라가 정말 있구나, 하나님이 존재하시는구나, 천국과 지옥이 있구나, 이렇게 생각이 든다면은 당신은 어떻게 되는지 압니까? 자, 제가 하나 적어 드릴게요. 만약에 그런 감동과 여러 생각과 신앙적인 확신 이런 것이 막 밀려온다면은요, 100% 가십니다. 그건 지옥에 100% 가겠죠. 그런 사람들은. 왜냐하면 헛되기 때문에. 성경에서는 헛된 생각, 헛된 짓을 하지 말라고 하지 않았습니까? 그 허접한 그런 잡소리 조금 듣고 말도 안 되는 주장하고 일단 그 주장에 깊이라도 있어야죠. 만약에 가톨릭의 대표로 임사체험 어떤 토론 장에 황창현이라는 사람이 대표로 나간다면은요, 이거는 예선 탈락이고, 이런 인간은요, 그 토론장에 들여보내지도 않을 겁니다. 왜냐하면 토론장 입장 자격도 없어요. 이런 개 입벌구를 무슨 국민 신분이, 국민 신분은 군인이 답답하기 짝이 없습니다. 자, 일단은 이거 하나만 있는 게 아닙니다. 다음에는 또 일일날 찾아온 관뚜껑 열고 살아 돌아온 사람. 이거는요, 임사체험을 믿는 사람조차도 그따구 이야기 들으면은 진짜 때려 죽이려고 할 거예요. 자, 내가 정지를 한다든지 심장이 정지를 해서 제가 정확한 의학 지식이 없으니까 제 말이 정확하진 않아요. 근데 대략적으로는 맞아요. 최대 주어지는 시간이 30분이다. 보통 이렇게 이야기를 한다면은요, 5분, 30분,
뭐 호흡이 정지되면 30분 또 이것도 뭐니까 호흡이 정지되는데 30분을 살 수 있나? 한 3분, 5분? 그러면 이 안에서 어떤 일이 벌어지는 거죠. 임사체험이라는 것도. 그러니까 이 안에서 이제 그 다음에 다시 내가 움직여야 된단 말입니다. 심장이 박동이 다시 심장이 움직여야 돼요. 피가 돌고. 그 안에서의 경험을 얘기하는 것이지. 관뚜껑 열고 나오려면은 우리가 입관하고 이렇게 뭐 발인식하고 하잖아요. 그럼 3일장을 치르면은 3일이 지났잖아요. 3일. 3일이 몇 시인가? 72시간입니까? 72시간을 입간식 할 때, 아니, 나이 든 할머니들이 많이 본다면서요. 아니, 너거는 입간식도 안 보고 남 장례식 가서 뭐 그냥 떡 맞춰 먹고 오냐? 뭐 봤어요? 코를 다 막아요, 코를. 코를 다 막는단 말입니다. 그리고 똘똘 이게 300, 1000으로 사람을 묶어요, 화장을 시키고. 코를 막는데 어디로 숨을 쉬며, 하긴 뭐 입으로, 입으로 쉰다 할 수도 있겠다. 입으로 못 쉬어요. 입도 막아요. 그 안에서만 나온다고. 그걸 똘똘 묶어버려요. 그러면 72시간이 지나서 간 안에서 똑똑 두드려가지고 그래서 다시 간 뚜껑을 열고 사람을 끄집어냈다는데 그 황창현 신부가 뭐 직접 무슨 뭐 평택 무슨 신부야 무슨 평택 무슨 성당에 뭐 주임 신부로 직접 경험한 일이라고 하니까 직접 경험하는 거니까 믿어야죠. 그러면 이거는 임사체험 이런 거 하고도 전혀 상관이 없어요. 시간이 너무 흘러가기 때문에. 이거는 뭐 예수님만 이렇게 부활했지, 전 인류 역사상 이렇게 부활한 사람은 없었습니다. 물론 뭐 예수님이 부활시키는 거, 그 나사로나 그런 사람은 4일 지나서 부활했다고 되면, 나사로는 묶어 놓지는 않았잖아요. 그 나라 간섭에. 코를 막아 놓지는 않았잖아요. 우리나라는 묶고, 그리고 또 못을 박아 뚜껑을 닫아버려요. 근데 두드려가지고 안에서 살려달라는. 저는 궁금한 게, 응? 손을 묶어놨는데 어떻게 그 안을 두드리면 그건 누가 풀어줬냐? 하나님이 풀어줬냐? 코에 막아놨는 거, 입에 막아놨는 거는 왜 뽑았냐? 그걸 뽑아야 뭐 숨을 쉴 거 아닙니까? 저것도 살아나고. 이거를, 그죠? 예수 믿는 교회에서, 성당에서 이거를 있다고 지금 농아리를 까고 앉았고, 이거를 웃고 박수 치고 감동받고 하는, 이게 뭐 사이비도 이런 사이비가 없어요. 나는 한국의 그 성당, 즉 천주교 전체가 사이비라고 생각은 안 합니다만은, 황창현이라는 이 사람과 이 사람의 홀려 다니는 이 할망구들은 반성하지 마라. 너는 지금 반성해도 이미 늦었는 것 같다. 뭐 이런 악담 저주를 하면 안 되죠. 하나님께서는 뭐 믿고 하는 자에게는 불가능이 없다고, 또 하나님이 불가능이 없는 존재니까 뭐 또 다시 어떤 회개하고 돌아올 수가 있는지 그거는 모르겠지만은 지금 돼가는 꼴이 그렇습니다. 자, 일단 그 정도 하겠습니다.